포기수에 따라 달라지는 거예요. 내가 여기서 만약에 감자를 심어가지고 네. 눈이 감자 눈을 따는데 네. 눈을 올라오고 나서 싹을 3개 이렇게 남기면 작은 거 여러 개가 나오고 하나만 내버두면 되게 굵은 게 나오고 2개 정도를 보통 남기는데 2개 정도 남겼을 때 이 정도 굵기면은 괜찮아요. 그래서 지금 이 정도만 하면은 여기 이렇게 쌓아놓으면은 지금 여기 이 고른 택이에요. 이 정도면 괜찮아요. 킹크랩 잉카의 효과가 예. 좀 있는 것 같아요. 어떤 면에서요? 지금 여기 굉장히 연작을 했고 연장. 이렇게 굵으리라고 생각을 안 했거든요. 근데 지금 여기 이쪽에 몇 폭 이렇게 보면 네. 지금 감자 이 정도만 하면 좋거든요. 좋아요. 이게 연작 지금 특상 이래 되는 겁니까? 이게 왕턱 그러는데 이런 건 왕턱, 아마 이런 거는 왕턱. 건 300g 가까이 나갈 수가 있어요. 어. 이게 브람수가 이제 한번 좀 이따 달아보면 한번 달아보자고.